요즘은 어딜 가나 참 초록초록한 계절이죠. 기분까지 상쾌해지는 출근길, 성공 기업인의 하루를 따라가 볼까요? 가로수가 다 느티나무로 돼 있네. 여기는 느티나무가 옛날에 마을 초입 쪽에다가 정말 500년, 600년 느티나무들이 있잖아요. 느티나무 500년 넘었다면 항상 마을 사람들이 그 앞에서 축제라던가 아니면 기도를 올리고 하잖아요. 나무에 참 관심이 많으신가 봐요. 그럼요. 나무는 우리 일상생활에서 뗄래야 뗄 수 없는 것들이잖아요. 성공 기업인의 남다른 나무 사랑에는 다 이유가 있습니다.